މަންމާ، 9 މަހާ 9 ދުވަސް ވަންދެން ތިޔަ ބަނޑުތެރޭ އެތައް ވޭންތަކަކާއެކު އަހަރެން އުފުލީ ތި ހިތްވަރު ގަދަ މަންމަ. އެއްވެސް އާރެއް ބާރެއް ނެތް މީހެއްގެ ގޮތުގަ އަހަރެން މި ދުނިޔޭގެ އަލިކަން ދުށީންސުރެ، އަހަރެންގެ ހުރިހާ ތަކުލީފެއް އުފުލީ ތި ކެތްތެރި މަންމަ. އަމިއްލަ ހަށިގަނޑުގެ ލެއިން އަހަރެންގެ ބަނޑުފުރާނެ މުއްތިކޮށްދިނީ ތި ލޮބުވެތި މަންމަ. އަހަރެންނަށް ކުޑަވެސް ގެއްލުމެއް ލިބިދާނެ އެންމެހާ ކަންތައްތަކާ އަބަދުމެ ވިސްނާ ފާރަވެރިވީ ތި ހުޝިޔާރު މަންމަ. އަހަރެންގެ އިނގިލި ކުރީ ހިފާގެން އެތައް ސަކަރާތަކާއެކު އަހަރެންނަށް ހިނގަން ދަސްކޮށްދިނީ ތި އޯގާތެރި މަންމަ. މިންނެތް އެތައް މަސައްކަތަކުން އަހަރެންނަށް ވާހަކަ ދައްކަން ދަސްކޮށްދިނީ ތި ޙިކުމަތްތެރި މަންމަ. އަހަރެންގެ ދުލުން ފުރަތަމަ ނުކުތް ލަފްޒަކީ ވެސް މަންމަ. އަހަރެންގެ އެންމެ ފުރަތަމަ އެދުރުގެޔަކީ ތި ނިޔަނެތި މަންމަގެ އުނގު. އަހަރެން ބަލިވެއްޖެ ނަމަ ރެޔާ ދުވާލު އަހަރެން ކައިރީ ހޭލާ ހުރެ ހޭހަން ކުރީ ތި ލާމަސީލު މަންމަ. އެއްވެސް އަމިއްލަ އެދުމެއް ނެތި އަހަރެން ދެކެ ލޯބިވާ އިންސާނަކީ ތި ހިތްހެޔޮ މަންމަ. އަހަރެންގެ ކޮންމެ ކުރިއެރުމަކަށް އުފާކޮށް އެކަމަށް ޝުކުރުވެރިވީ ތި ހިތްތިރި މަންމަ. ބަނޑުހައި ހޫނުކަމުގަ ހުރެ އަހަރެންގެ ބަނޑު ފުރާލަދިނީ ތި ކެތްތެރި މަންމަ. އަހަރެންނަށްޓަކާ ހެޔޮ ދުޢާ ކުރުންމަތީ ސާބިތުވެ ހުރީ ތި ހެޔޮއެދޭ މަންމަ. އަހަރެންގެ ހުރިހާ ކާމިޔާބީއެއްގެ ސިއްރަކީ ތި މަންމަގެ ހެޔޮ ދުޢާ. މަންމާ، މިއަދު ތި މަންމައަށްޓަކާ އަހަރެންނަށް ކޮށްދެވުނީ ކޮން ކަމެއް؟ އަހަރެންގެ މުޅި އުމުރު ދުވަހު ތި މަންމަޔަށް ޚިދުމަތް ކުރި ކަމުގަ ވިޔަސް، އަހަރެން ވިހެއުމަށްޓަކާ ތި މަންމަގެ ގައިގަ އެޅި އެންމެ ވޭނެއްގެ އަގުވެސް އަދާ ނުކުރެވޭނެ. މަންމާ، އަހަރެންނަށް މާފު ކުރޭ. ތި މަންމަގެ ރުހުމާ ނުލާ ދެ ދުނިޔޭގަވެސް އަހަރެންނަކަށް ކާމިޔާބީއެއް ނެތް. ސުވަރުގެ ވަނީ ތި މަންމަގެ ފައިތިލަ ދަށުގަ. މަންމާ، މިއަދު މި ހާލަތުގެ ސަބަބުން މަންމަޔާ ދުރުގަ ހުންނަން ޖެހިފައިވުމަކީ މި ހިތަށް ލިބޭ ހާދަހާ ބޮޑު ވޭނެކޭ. ކުރިން މަންމަ ކައިރިއަށް ޒިޔާރަތް ކުރި ގޮތަށް މަންމަ ކައިރިއަށް ނުދެވޭތީ ހާދަ ދެރަވޭ. މަންމަ އަތުން އަހަރެންގެ އަނގަޔަށް ލަވާލަދޭ ކާއެތިކޮޅު މަތިން ހާދަ ހަނދާންވޭ. މަންމާ، މި ހާލަތުން ސަލާމަތްވާއިރަށް އަހަރެން އެންމެ ފުރަތަމަ ބައްދަލު ކުރާނީ ތި ނިޔަނެތި އޯގާތެރި މަންމަޔާ، އިންޝާﷲ. އެކުވެރިންނޭ، މީ މިއަދު މި ހާލަތުގެ ސަބަބުން މަންމަޔާ ދުރުގަ ހުންނަން ޖެހިފައިވާ ދަރިއެއްގެ އިޙްސާސްތައް. ނަމަވެސް އަހަރެމެންގެ ތެރެއިން ބައެއް މީހުންނަކީ މަންމަޔާ އެއް ފުރާޅެއްގެ ދަށުގަ އުޅުމުގެ ނަސީބު ލިބިފައިވާ މީހުން. ކިހާ ނަސީބު ރަނގަޅު. އެކުވެރިންނޭ، އެ މަންމަޔަށް ޚިދުމަތް ކުރުމުގަ ތިބާގެ ވަގުތުތައް ހޭދަކުރޭ. މަންމަޔާ ދުރަށްދާން ޖެހުމުގެ ކުރިން އެ މަންމަ ކައިރީގަ ހުންނަ ދުވަސްތަކުގެ ބޭނުން އެންމެ ފުރިހަމަޔަށް ހިފާ. މިއަދު މަންމަމެން އަހަރެމެންގެ ޚިދުމަތުގަ ގޭތެރޭ އުޅޭ ގޮތް އަހަރެމެންނަށް އެބަ ފެނޭ. އެ ވަމުންދާ މަތިވެރި ޤުރުބާނީ ހަމަލޮލަށް އެބަ ފެނޭ. އެ މަންމައަށްޓަކާ ހެޔޮ ދުޢާ ކުރޭ. އެ މަންމަޔަށް ނުރުހުމުގެ ގޮތުން އުއްފުވެސް ނުބުނާތި. رب ارحمهما كما ربياني صغيرا. މި ދުޢާ ތަކުރާރު ކުރޭ. ޔާ ﷲ، އަޅަމެންނީ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތާ ދަރީންތަކެއް ކަމުގަ ލައްވާށި. އާމީން.